พี่น้อง นางเอกหมอลำรุ่นเก่าๆ นี่ ป๊าด พลังเสียงเขาเจ้าสุดยอดอีหลีเนาะ อายุจนว่าสิ 60 ปีแล้วเด้พี่น้อง มื้อนี้ข้อยไปเห็นโพสต์ของรัตนศิลป์ อินตาไทยราษฎร์ อีแม่สวรา ผู้บริหารบรมครูแห่งรัตนศิลป์ ลาวบอกมา พระเจ้าเขียนโพสต์ว่า ตำนานอีหลีพี่น้อง มาลำม่วนคักแท้ บุญหูคัก ได้ฟังสดๆ แบบนี้ อดีตนางเอกรัตนศิลป์ อินตาไทยราษฎร์ พาวพิรุณ พี่น้อง อีแม่สวรา ลาวก็มาแนะนำว่า นี่เป็นอดีตนางเอกเด้อ 30 กว่าปีแล้วที่เพิ่นมาเป็นนางเอกอยู่นี่นั่นน่ะ พี่น้อง เพิ่นมายามพะนะว่านั่นน่ะ ลำเป็นฮอดนางเอก ลำเป็นฮอดโตโกง เป็นนางปทุมมาก็เป็น เป็นนางอัคคีก็เป็น เป็นนางแก้วหน้าม้าก็เป็นพะนะว่านั่นน่ะ ลำม่วนม่วนพี่น้อง เขาอ่อนซ้อนนางเอกสมัยเก่า จะแม่นเขาเจ้าแก้วเสียงดี อายุจนสิ 60 ปี ยังเสียงสอเสียงใสดีอยู่ หน้าลาวก็ป่วยรวยปัน โอ้ย บ่คือสิ 60 ให้พี่น้องเอ๋ย ปานผู้สาวว่าต่อไป ข้อยสิฟังจักหน่อย ข้อยสิฟังจักหน่อย หมอลำพาวพิรุณ 30 กว่าปีที่บ่ได้ลำ แต่ก็ลำได้เสาะใสดีมาก เอาเชิญสาลาลา อันนี้แก้วหน้าม้านี่คอยคำว่าหานับเวลาเป็นเดือน เลื่อนไปก็เลยแล้ว บ่ได้มีแวววี ถึงหูดูเงียบ หาผู้มาปากเว้าดอมน้องก็บ่มี ปีเดือนนับมื้อสั้น วันคืนนับมื้อท้าย ปรารถนาเอาชาย จั่งแม่นเอายาก หมายสอนผู้เพิ่นสูง บ่ต้องคิดให้ยาก ควรละลวงไปหาพระอาญา บ่มีกลัว ชั่วดีก็มีแก้ว มื้อนี้คิดมันตาฮอน เมษามาฮอด นางกำนันทั่วหน้าเขาวิปองว่าเปลี่ยนกัน ฉันต้องไปจนได้ในหอห้องพี่ ขอพระพี่สวงผ้าสาวใส่มาสวงตา เขาบอกว่ามีให้ ต้องขอจำมอนแกง แม่นพระองค์บ่แต่ง ก็ต้องไปให้ได้ สาวใส่กะสร้างเขา แก้วศิลาดวงเขา หอลาดตามสีนางไปวิภา กะปิ้นหอพระองค์อาตา ป๊าด เจ้ามาเสียงสอเสียงใส เจ้ามาเสียงกังวาน เจ้ามาเสียงดีคักแท้ คุณแม่หมอลำพาวพิรุณ อดีตหมอลำ อดีตโตโกงจากรัตนศิลป์ อินตาไทยราษฎร์ พี่น้องเอ๋ย โอ้ย เรียนเอาไว้เด้อ รุ่นใหม่เอ๋ย เรียนให้คือสั้นบรมครูเพิ่น อย่าให้เขาเจ้าว่า โอ้ย จะแม่นหมอลำสมัยซุมื้อนี้ จะบ่แม่นคือรุ่นเก่า ให้อย่าให้เขาว่าได้ เฮียนเอาเนี่ยนะ เฮียนนำรุ่นครูเพิ่นไว้เด้อ ผู้เกิดใหม่ใหญ่รุ่นก็ได้ เห็นฮอยพ่อให้ก้มดู เห็นฮอยครูให้ก้มกราบ เห็นฮอยเพิ่นลงอาบน้ำให้ไฟเข้าใส่ ไฟเข้าใส่หัว ให้เฮ็ดนำพ่อก่อนำครู โบราณเพิ่นว่านั่นน่ะ อย่าสุไปแบบใหม่มาเลยเปรตๆ จนลืมของเก่าหลายเด้อ เอาแบบเก่าๆ ไว้แน่ มื้อนี้มาฟังนางเอกพาวพิรุณ สุดยอด สุดยอด พูดคำเดียวว่าสุดยอด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ